ఇందులో చూపిస్తున్న శారీ విత్ స్టిచ్చింగ్ బ్లౌజెస్ కనుక ఎవరికైతే నచ్చి ఆర్డర్ చేసుకోవాలనుకుంటే కింద వీడియో డిస్క్రిప్షన్లో కాంటాక్ట్ నెంబర్ ఉంటుంది. మీరు కనుక వాట్సాప్ చేసినట్లయితే మీకు నచ్చిన కలర్స్ అండ్ మీ శారీకి తగ్గట్టుగా మ్యాచింగ్ ఓన్లీ బ్లౌజెస్ మాత్రం కూడా మీరు తీసుకోవచ్చు. మేము పిక్స్ చూపిస్తే మీకు అందులో నచ్చిన డిజైన్స్ అండ్ మోడల్స్ చూసుకోవచ్చు. పిక్స్లో చూపిస్తున్నట్టుగానే ఉంటాయి. ఈ వీడియోలో మీరు ఏవైతే ఇమేజెస్ చూస్తున్నారో ఆ డిజైన్స్ అవైలబుల్గా ఉన్నాయండి. మీరు కనుక ఈ డిజైన్స్ నచ్చినట్లయితే మీరు ఆర్డర్ చేసుకోవచ్చు. ఈ క్వాలిటీ చూసి మీరు మరెన్నో ఇంకా ఆర్డర్ కంపల్సరీగా చేసుకుంటారు. క్వాలిటీలో ఏమాత్రం తేడా ఉండదు. శారీ విత్ ఫుల్ స్టిచ్చింగ్ అండ్ ఫుల్ మగ్గం వర్క్ ఉంటుంది. అండ్ మీకు కనుక ఈ శారీస్ ఆర్డర్ చేసుకోవాలనుకుంటే కింద వీడియో డిస్క్రిప్షన్లో ఉన్న కాంటాక్ట్ నెంబర్ కనుక వాట్సాప్ చేసినట్లయితే మీరు ఆర్డర్ ప్లేస్ చేసుకోవచ్చు. నేను ఇంకా ఇందులో మరెన్నో చూపించాలనుకున్నా కానీ ఇందులో డ్యూరేషన్ ఎక్కువ అవ్వడం వల్ల నేను ఓన్లీ లిమిటెడ్ మాత్రమే చూపిస్తున్నాను. ఇంకా మరెన్నో డిజైన్స్ కూడా కావాలనుకుంటే మీరు వాట్సాప్లో మెసేజ్ చేయవచ్చు. చాలా తక్కువ ప్రైస్లో శారీ వస్తుంది మీకు అండ్ మగ్గం వర్క్తో ఉన్న ఫుల్ స్టిచ్చింగ్ బ్లౌజ్ కూడా వస్తుంది. ఇప్పుడు ఆఫర్ ఉంది కనుక ఇక్కడ చూపిస్తున్న ప్రైజెస్ నేను ఆల్రెడీ ఇక్కడ మెన్షన్ చేసా. ఆ ప్రైజెస్లోనే ఉంది. ఫ్రీ షిప్పింగ్ అండ్ డెలివరీ గ్యారంటీగా ఉంటుంది. అండ్ ఇక్కడ చూపిస్తున్నట్టుగా ఓన్లీ సింగిల్ బ్లౌజెస్ కూడా మగ్గం వర్క్తో ఉన్నాయి కూడా ఉన్నాయి. చాలా తక్కువ ప్రైజెస్లో 1000 బిలోలో హెవీ వర్క్ ఉన్నాయి. మీరు కనుక బయట క్లాత్ తీసుకొని డిజైన్ వేయించుకున్నట్లయితే 2000 అబోవ్ ఉంటాయి. కానీ 2000 అబోవ్ అస్సలు ఉండవండి. ఇక్కడ మా దగ్గర క్వాలిటీ బాగుంటుంది అండ్ చాలా తక్కువ ప్రైస్లో మీకు ఫుల్ మగ్గం వర్క్ ఉన్నాయి. మ్యాచింగ్ బ్లౌజెస్ మీరు తీసుకోవచ్చు. మీకు శారీ అండ్ విత్ బ్లౌజ్ అండ్ ఫుల్ మగ్గం వర్క్ స్టిచ్చింగ్తో కావాలంటే అలా చాలా డిజైన్స్ ఉన్నాయి. ఇక్కడ నేను లిమిటెడ్గా మాత్రమే చూపిస్తున్నాను. ఇక్కడ వీడియోలో చూస్తున్నారు చూడండి. ఇక్కడ ఈ బ్లౌజ్ అండ్ ఈ శారీ సాటిన్ సిల్క్ అండి. అండ్ ఫస్ట్ వీడియో స్టార్టింగ్లో చూపించిన శారీ క్లాత్ వచ్చేసి పట్టు టైప్ అండి. మీరు క్లాత్ డిస్క్రిప్షన్ కూడా తెలుసుకోవాలనుకుంటే నాకు వాట్సాప్లో మెసేజ్ చేసినట్లయితే నేను క్లియర్ డీటెయిల్స్ మీకు పెడతాం. మీరు చూసుకోవచ్చు. క్లాత్ విషయంలో ఎలాంటి తేడా క్వాలిటీలో ఉండదండి. డెలివరీ ఆల్ ఓవర్ ఇండియా ఉంటుంది. ఎక్కడికైనా డెలివరీ కంపల్సరీగా అవైలబుల్ డోర్ డెలివరీ ఉంటుంది. మీరు కనుక నచ్చి ఆర్డర్ చేసుకోవాలనుకుంటే వీడియో డిస్క్రిప్షన్లో కాంటాక్ట్ నెంబర్ ఉంటుంది. మీరు కనుక వాట్సాప్ చేసినట్లయితే ఆర్డర్ చేసుకోవచ్చు. మీకు ఈ శారీస్ అండ్ బ్లౌజెస్ కనుక నచ్చినట్లయితే ఈ వీడియోకి ఒక లైక్ చేయడం మాత్రం మర్చిపోకండి. అండ్ నా ఛానల్ నుండి మరెన్నో ఇలాంటి డిజైన్స్ లేటెస్ట్ ట్రెండింగ్వి అప్లోడ్ చేస్తూనే ఉంటాను. లేడీస్కి సంబంధించినవి ఎవ్రీథింగ్ నేను అప్లోడ్ చేస్తూ ఉంటాను. శారీస్, జ్యువెలరీస్, డ్రెస్సెస్ ఎవ్రీథింగ్. మీకు కనుక ఇలాంటి నోటిఫికేషన్స్ ఎప్పటికప్పుడు నా ఛానల్ నుండి రావాలంటే నా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్లయితే నేను వీడియో అప్లోడ్ చేయగానే మీకు నోటిఫికేషన్ అనేది వస్తుంది. అలాగే మీకు ట్రెండింగ్ అనేది ఎప్పటికప్పుడు నా ఛానల్ ద్వారా మీకు తెలుస్తూ ఉంటాయి. అండ్ ఇందులో ఉన్న శారీస్ కనుక మీకు నచ్చి మీ ఫ్రెండ్స్కి కానీ చూపించాలనుకుంటే ఈ వీడియో లింక్ని కనుక మీరు షేర్ చేసినట్లయితే వాళ్ళు నచ్చితే చూస్తారు. ఆర్డర్ చేయాలనుకుంటే వాళ్ళు కూడా ఆర్డర్ చేసుకుంటారు. ఇందులో చూపిస్తున్న వాటిలో కొన్ని ఆన్లైన్ పేమెంట్ ఉన్నాయి, కొన్ని ఏమో సిఓడి ఆప్షన్ ఉందండి. క్యాష్ ఆన్ డెలివరీ అవైలబుల్ ఉన్నాయి. మాత్రమే కావాలని ఎవరైనా అనుకుంటే నాకు వాట్సాప్లో మెసేజ్ చేసినట్లయితే నేను ఓన్లీ క్యాష్ ఆన్ డెలివరీ అవైలబుల్ ఉన్నాయి మాత్రమే వాళ్ళకు చూపిస్తాను. మీరు చూసి సెలెక్ట్ చేసుకోవచ్చు. ఇక్కడ చూపిస్తున్నాయి ఆల్మోస్ట్ ఆన్లైన్ పేమెంట్. ఇక్కడ వీడియోలో చూపించిన ఓన్లీ సింగిల్ బ్లౌజెస్ మాత్రం ఉన్నాయి, మాత్రం క్యాష్ ఆన్ డెలివరీ. ఆన్లైన్ పేమెంట్ అని భయపడని అవసరం లేదండి. ఎందుకంటే మేము డిస్పాచ్ చేసిన వెంటనే మీకు 2 days తర్వాత ట్రాకింగ్ ఐడి అనేది కంపల్సరీ ఇస్తాము. మీ ఆర్డర్ ఎక్కడున్నది అనేది మీరు ట్రాకింగ్ ఐడిలో చూసుకోవచ్చు. లొకేషన్ అనేది మీకు క్లియర్గా కనిపిస్తుంది కనుక మీకు ఎలాంటి భయం అనేది ఉండదు. ఇలా శారీస్ అండ్ స్టిచ్చింగ్ బ్లౌజెస్ మాత్రమే కాకుండా వితౌట్ స్టిచ్చింగ్ బ్లౌజెస్ కూడా
ఉన్నాయండి. శారీస్లో చాలా రకాలు, అన్ని రకాలుగా కలర్స్ అండ్ డిజైన్స్ అన్నీ అవైలబుల్గా ఉంటాయండి మా దగ్గర. మీకు ఎప్పుడైనా సరే ఎలాంటి మోడల్ కావాలనుకున్నా మాకు కనుక వాట్సాప్ చేసినట్లయితే మేము ఆ మోడల్ చూపిస్తాము. మీరు సెలెక్ట్ చేసుకొని ఆర్డర్ చేసుకోవచ్చు. అండ్ మీ దగ్గర ఎలాంటి పిక్ ఉన్నా ఆ పిక్ చూపించుకొని అలాంటి ఆర్డర్ చేసుకోవచ్చు. And thank you for watching my video. Please like, share and subscribe to my channel.